1970년대 미국 오하이오주의 러블랜드. 밤길을 달리던 한 경찰은 도로 옆에서 이상한 형체를 목격했다고 보고했습니다. 그것은 사람 크기만 한 개구리 같은 존재였습니다. 두 발로 서 있었고 손에는 막대기를 들고 있었다고 합니다. 이후 수십 년 동안 러블랜드 인근에서는 비슷한 목격담이 이어졌습니다. 밤마다 강가 근처에서 정체불명의 개구리 인간이 나타났다는 것입니다. 농담처럼 들리지만 목격자들 중 일부는 실제 경찰관이었고 심지어 총격까지 가해졌다는 기록도 남아 있습니다. 정체불명의 괴생 명체일까? 혹은 단순한 환각이나 장난이었을까? 러블랜드 프로그맨의 전설은 지금도 오하이오에서 살아 숨쉬고 있습니다.